태극도설 주렴계 무극이 태극이니 태극이 동이 생양하야 동극이 정하고 정이 생음하야 정극 부동이라 일동일정이 호위 기근하여 분흥분양의 양이 이번이니라 양변음합하야 이생수와 목금토하야 오기순포에 사시행원하나니 오행은 일 음양야요 음양은 일 태극이 아니라 태극은 본무국야니 오행지 생야의 카길 기성이니 무극지 진과 이오지 정이 묘합이 응하야 건도 성남하고 곤도 성녀하야 이기교감하야 화생 만물하니 만물생생이 변하 무궁언이니라 유인야 듣기수의 최령하니 영기생의의 신발지이라 오성감동하야 이 선악분하고 만사추르니라 성인이 청지중정인이 주정하사 입인극언하시니 고로 성인은 이어 천지합기덕하고 일월합기명하며 사시합기서하고 귀신합기 기룡이라 군자는 수지라 기라고 소인은 폐지라 흉인이라 고로 왈 입천지도는 왈 의묘양이요 입치지도는 왈유여강이요 입인지도는 왈인여의라하고 오왈원시 반종이라 고로지 사생지설이라하니 대제라 역야여 사기치의로다 정리야 도착 이업